สวัสดีครับ สวัสดีครับ สมาชิกทุกๆ ท่าน สวัสดีครับ พ่อแม่พี่น้องทุกผู้ทุกคนนะครับเนาะ มาพ้อกันอีกแล้วครับ มื้อนี้วันพุธเด้อครับเด้อ ลาวพัฒนาของวันที่ 11 นะครับ 11 กุมภาพันธ์เด้อครับเด้อ 11 กุมภาพันธ์เนาะ ครับ ก็ขอขอบพระคุณสมาชิกทุกท่านหลายๆ ที่แวะเข้ามาชมทุกคลิปทุกคลิปเลย อย่าลืมฝากกดติดตาม กดถูกใจ กดไลค์ กดแชร์แหน่เด้อ ขอบพระคุณหลายๆ เด้อครับ เด้อครับ จะแม่นเว้าเอื่อยเนาะ เป็นตาง่วงนอน ครับ ลาวพัฒนาครับ ลาวพัฒนา อันนี้ก็คือประเทศลาว ไผบ่รู้จักก็แสดงว่าเติบอยู่ ครับ ก็ขอขอบพระคุณสมาชิกทุกท่านนะครับเนาะ ที่แวะเข้ามาชมนะครับ ทุกคลิปทุกคลิปเลย อย่าลืมกดติดตามนะครับเด้อ งวดที่แล้วก็เข้าอยู่เด้ เข้าอยู่ แต่ว่าคู่เจาะรู้สึกว่าสิหายนี่แหละ มื้อนี้มาเบิ่งอีก 1 2 3 4 5 6 7 จดไปส่ำนี้ก็พอ แล้วค่อยไปจับคู่กันแล้วนะครับ 17 71 27 72 37 73 47 74 57 75 ครับ 16 61 26 62 36 63 46 64 ครับ ประมาณนี้นะครับ 1 2 3 4 5 นะครับ 6 7 ครับ อันนี้ครับ จดนะครับ แล้วจดไป จดไป สิบอกไปนี่ เลขตรงกับเลขกำลังวันมี 4 กับ 5 อยู่เด้อครับเด้อ 4 กับ 5 มี 6 เด้อครับเด้อ 7 บ่มี มี 6 กับ 2 กับ 3 กับ 1 อ๋อ ในชุดวินนี่สิตรงกับเลขกำลังวันหลายเด้ มี 1 มี 2 มี 3 มี 4 มี 5 โอ้ เลขกำลังวันมีครบเลย แล้วก็ตัวเด่นก็ตรงกับ 6 อีกนะครับ เลือกเอาเด้อครับ 1 2 3 4 5 ตรงกับเลขกำลังวันเบิดเลย น่าสิวินกันได้เด้นี่ ประมาณนี้นะครับ วินกันก็คือจับคู่กันทั้งเบิดนั่นแหละ อ๋อ นี่นะครับ ส่วน 6 นี่ตรงกับเลขกำลังวันคือกัน มันสิมาบ่ ให้พิจารณาเบิ่งนะครับเด้อ ถ้ามัน 6 มานี่ก็สิ 61 62 63 64 67 นะครับ ประมาณนี้ สงสัยสิมาทั้งชุดวิน ทั้งเด่นละมั้งรอบนี้ มั่นใจขึ้นเด้เนี่ย ว่าต้องมาแน่ๆ ต้องถืกแน่ๆ ให้พ่อแม่พี่น้องทุกๆ คนถืกเด้อครับเด้อ จับให้ดี ระมัดระวัง ครับ ประมาณนี้ มักเลขใดก็จับไปนะครับ ขอขอบพระคุณหลายๆ ครับ ตามนี้แล้วกันนะครับเนาะ โชคดีครับ สวัสดีครับ